คนเฮาเกิดมาหากินก็แค่ซ่ำตายกันซุคน บ่ได้มี สิรวยส่ำใดก็ซ่าง ทุกข์ส่ำใดก็ตาม กินแค่อิ่มก่อน อิ่มไปอิ่มมาก็แค่ว่า แค่ตาย สุดท้ายแล้วความตายบ่ได้เลือกคนหนุ่มคนแก่เด้ เสมอกันเบิด แล้วแต่ไผ แล้วแต่ไผที่สร้างไว้ในอดีตและปัจจุบัน ความตายบ่ได้เลือกว่า ในท้องมันก็บ่เลือก ออกใหม่มันก็บ่เลือก 7-8 ขวบมันก็บ่เลือก 10-20 มันก็บ่เลือก 80-90 มันก็บ่เลือก จึงว่าความตายบ่ได้เลือก บ่ได้เลือกว่าเด็กน้อยถึงผู้เฒ่า คนเกิดก่อนสิให้ตายก่อนก็บ่แม่นเด้เนาะ แม่นบ่ยายว่าซั่น คนเกิดทีหลังวานตายก็ยังมีเนาะ ถ้าบัดนี้ถ้าเฮาผู้ระลึกนึกถึงธรรมะนะ เป็นคำว่าธรรมะแปลว่าความจริงเด้ ความจริงที่มันเกิดขึ้นโดยธรรมชาติของมันเอง เข้าใจคำว่าความหมายของว่าธรรมะ แต่คนส่วนมากบ่เข้าใจ คิดว่ามันสูงเกินไป ที่จริงคือความจริงของชีวิตของคนเฮานี่เอง คือทุกสิ่งทุกอย่างเกิดดับ เกิดคือเกิด คือเฮาเกิดจังซี่ คำว่าดับคือเฮาตายจังซี่แหละ แต่ว่าในความตายบ่ได้เลือกหนุ่มหรือแก่เด้ ตายได้ตลอดกาลทุกเมื่อ ถ้าคนมีธรรมแล้วสิมีที่พึ่ง ถ้าคนบ่มีธรรมบ่มีที่พึ่งก็แล้วกัน ย่อมวุ่นวายฟุ้งฟ่ายไปกับสิ่งที่เจ้าของนั้นมีอารมณ์เกี่ยวข้องยึดติดอยู่ ซังผู้นี้ก็คิดโกรธเคืองแค้นอยู่ในใจเจ้าของ ปรุงแต่งจินตนาการไปต่างๆ นานา เกิดเป็นความรู้สึกที่บ่พอใจ วาดภาพจะตีจะฆ่าจะปาดคอเขาเลยนะ สุดท้ายแล้วเจ้าของตายในอารมณ์นั้นคือไปนรก บุญเฮ็ดไว้เท่าใดก็ซ่างเด้ มันบ่ได้มาลองแล่นเด้ แล่นรับเฮาเด้ เพราะว่าอันต้องอาศัยความคิดคือจิตนั่นเอง เป็นผู้สื่อไปหามัน จั่งว่าทุกๆ คนยังมีความประมาทมาก ความตายนี่ ถ้าสิพูดถึงตัวเจ้าของเองที่ตายเมื่อกี้นี่ก็สบายที่สุดเลย ความตายเป็นสิ่งที่สบายที่สุด ดับสนิท บ่มีความกังวลเดือดร้อนใดๆ ทั้งสิ้น มีแต่รู้ รู้เบิดทุกอย่าง มีแต่รู้ รู้เย็น ดับ บ่กังวลเดือดร้อนกับสิ่งใดๆ ทั้งปวงเลย มันบ่กังวลเพราะว่าหยัง เพราะมันดับตัณหาแล้ว มันดับอุปาทานแล้ว มันบ่มีหยังอีก เฮาทุกๆ คนก็เพื่อว่าสิเข้าไปสู่ความดับอุปาทานนั่นเอง ทุกๆ คน ความอยากกับความยึดคืออันเดียวกัน ตัณหาคือความอยาก อุปาทานคือความยึด แน่ ก็บอกมาเก่าคือเก่า อยากได้ดังใจ แน่ เอิ้นว่าทิฏฐุปาทาน อยากได้ดังใจเบิดซุเรื่อง อยากให้คนผู้นั้นเฮ็ดตามใจเจ้าของ อยากให้เรื่องราวเหตุบ้านการเมืองเป็นคือดังใจเจ้าของ อยากให้การกีฬาเป็นคือดังใจเจ้าของ อยากให้ไฮ่นาสาโทเป็นคือดังใจเจ้าของ อยากให้สัตว์เลี้ยงเป็นคือดังใจเจ้าของที่คิดเอาไว้ อยากให้งัวให้ควายงามคือใจเจ้าของคิดไว้ อยากให้ไก่งามคือที่เจ้าของคิดไว้ อยากให้ปลาเลี้ยง สัตว์เลี้ยงต่างๆ เป็นคือเจ้าของคิดไว้ อันนั้นแหละ ในขณะใดที่ผู้ใดปรุงแต่งไปแล้ว ก็เป็นไปตามที่เจ้าของคิดไว้ เรียกว่าทิฏฐุปาทาน ตายในขณะนั้นก็เป็นไปตามที่เจ้าของคิด จิตคิดจิตเกิดเด้ คิดไปถึงเรื่องใดก็เกิดไปเป็นสิ่งนั้นซะก่อน เข้าใจว่ายากคำใด เวลาเจ้าสูน เวลาเจ้าน้อยใจ หัวใจเจ้าสิเต้นแฮงๆ เนาะ สูนสั่นเซ็งเข้า เจ้าบอกบ่ถูก นรกนั่นล่ะ นรก ง่ายกว่านรก จั่งซั้น ไปง่ายๆ เด้อ ไปตามอารมณ์โลภ โกรธ หลง เพิ่นเว้าเป็นกลางไว้ซื่อแล้ว อารมณ์โลภเป็นเปรต อารมณ์โกรธเป็นสัตว์นรก อารมณ์หลงเป็นเดรัจฉาน เพิ่นบ่ทันแยกแยะจั่งซี้ดอก ฉะนั้นพวกเฮามาเพียรพยายามที่สิรู้เท่าทันอารมณ์เด้อบัด อารมณ์ก็คือความยึดนั่นแหละ ธรรมารมณ์ทั้งหลาย เอิ้นว่าธรรมารมณ์ทั้งหก ที่เฮาเคยอ่านพ้ออยู่แล้ว อารมณ์มันเกิดจากตา อารมณ์มันเกิดจากหู จมูก ลิ้น กาย ใจ เอิ้นว่าธรรมารมณ์ แต่เข้าใจง่ายๆ ซะ อารมณ์มันเกิดจากตา เห็นผู้นี้แล้วก็เป็นตาซัง เห็นแล้วก็เป็นตาฮัก ทั้งสองอย่าง หูก็คือกัน ลมมันเกิดจากเสียง เวลาเขาเว้าย้องมาก็ดีใจ ยกตนยกโตขึ้นมาอีก เวลาเขาด่ามาก็เสียใจ เนี่ย อารมณ์มันเกิดจาก อารมณ์มันเกิดจากตา หู จมูก กลิ่นที่เฮามัก อารมณ์ โอ้ย นี่หอมเนาะ นะ อารมณ์คือเก่า อันนี้เหม็นเนาะ เนี่ย อารมณ์คือเก่า บัดนี้อารมณ์อันเกิดจากลิ้น ก็รสชาติอาหาร เค็มแม่มันแท้ก็แบบ จังซี่นะแม่ จังแม่จังแซ่บ ว่าเด้เนาะ บอกผู้หญิง ติดนำหมู่นี้ หู จมูก ลิ้น กาย สัมผัสทางกาย ร้อนหนาว หนาวแม่มันแท้ ว่าเด้ ร้อนแม่มันแท้ จักสิเอาหยังได้กันแน่เนาะ เนี่ย มันลงมาสู่ใจ ใจจิตเป็นผู้คิด ผู้ปรุง ผู้แต่ง แล้วก็บอก เว้าออกมาตามที่เจ้าของเป็น ตามความรู้สึก มันสิเว้าออกมาตามความรู้สึกเด้ ความรู้สึกทางตา หู จมูก ลิ้น กาย นั่นแหละ ใจเป็นผู้สิบอกออกมา ฮ้อนแม่งแท้ หนาวแม่งแท้ บักนั่นเป็นตาซัง อีห่าเป็นตาซังเนาะ เป็นจั่งซี้ ถ้าเฮารู้เท่าทันอารมณ์สิ่งเหล่านี้ไปแล้ว รู้ทันมันเป็นไง รู้ทัน เข้าใจคำว่ารู้ทันบ่เนี่ย ถ้ารู้ทันหยุดมันได้ มันก็บ่เกิดภพบ่เกิดชาติ ถ้ารู้บ่ทันก็ปรุงแต่งไปต่างๆ นานาสารพัด อย่าลืมเด้อ อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณัง วิญญาณปัจจยา นามรูปัง นามรูปปัจจยา สลายตนัง สลายตนะปัจจยา ผัสโส ผัสสะปัจจยา เวทนา เวทนาปัจจยา ตัณหา ตัณหาปัจจยา อุปาทานัง อุปาทานะปัจจยา ภโว ภวปัจจยา ชาติ ชาติปัจจยา ชรามรณัง โสกปริเทวทุกขโทมนัสสุปายาสาติ ความทุกข์ทั้งหลายย่อมบังเกิดอาศัยซึ่งกันและกัน เพราะอาศัยอารมณ์ เหตุปัจจโย อารัมมณปัจจโย อธิปติปัจจโย เหตุปัจจโย ธรรมทั้งหลายย่อมเกิดแต่เหตุ อธิปติปัจจโย เหตุทั้งหลายนั่นคือความเป็นใหญ่แห่งอารมณ์ อธิแปลว่าใหญ่ คำว่าใหญ่เนี่ย สิ่งที่พวกเขากำลังติดนั่นเอง ติดในอารมณ์ อารมณ์โกรธ ติดในอารมณ์หลง อารมณ์รักชอบพอใจ นี่แหละ มันก็ติดอยู่ส่ำนี้ คนนี้ไปไสวะ ผิดเถียงกันเพราะว่าบ่ได้ดังใจ แม่นบ่ จักเทื่อ บ่ได้ดังใจเจ้าของนั่นแหละ บ่แม่นหยังดอก บ่ได้ถอยไผถอยมันดอก เจ้าของอารมณ์ร้ายเนาะ แล้วเบิ่งหน้าตาเพิ่นก็ได้โตอ้นโต แต่เป็นคนฮู้ คนฮู้เลย แต่ว่าใจร้าย ใจร้ายคือเจ้าเนาะ แม่นบ่ โทสะมาก เป็นคนมักโกรธมักรีบ แล้วก็วาดภาพจินตนาการ เวลาสูงคนเนาะ ตาก็แดงออกมาเลยเนาะ แม่นบ่ล่ะ กึ้งตา เยะปาก เบี้ยวปาก กัดแข้วกัดคางเลย นั่นน่ะเรียกว่าอสุรกาย บ่เป็นตาเบิ่ง เวลาสูงบ่เคยมีผู้ใดไปแย่งแดงมือเขาดอกเนาะ เป็นจั่งซั่น พวกเจ้าไปแย่งแดงสูงใส่เบิ่งเด้อ นั่นแหละ เบิดซุแนวอยู่ในหั่น จักผีจักเปรต จักอสุรกาย จักสัตว์เดรัจฉาน งัวควายก็อยู่ในหั่น จึงบอกว่าพยายามให้รู้เท่าทันความคิด ความคิดทั้งหลาย อันยินดีพอใจกับบ่พอใจสองอย่าง มันสิแสดงออก ความรู้สึกต่างๆ สิแสดงออกมา ความรู้สึกทางใจของเฮาสิแสดงออกมาทางกาย ผู้ใดก็เคยสูนตั๊ว แล้วจะลง เจอจานกุ้งบักใหญ่โตใหญ่ ฟาดถิ่มสูน สูนเพราะว่าหยัง ตาจุ้ยเฮ็ดบ่ได้ดังใจ ลาวอุตส่าห์ซื้อมาเอาอกเอาใจ แต่ว่าลาวก็ซื้อมาคบเพิ่น ปิดบังความผิดลาวล่ะว่า ที่จริงน่ะ ทำท่าเอาใจเมียสิได้ไปเล่นไฮโลมาแล้วมาเสียเงิน ไปยืมเงินเขาไปซื้อกุ้ง แล้วก็ว่าเฮ็ดให้เมียกิน แต่ว่าเด้ แต่มันคือเอาแนวมาคบเพิ่น ปิดบังความผิด ของคนเหลวไหลมันหิวเด้เนาะ หิวสั่นมันมาเด้ ทั้งนั้นได้สูนเมีย เพราะว่าผัวก็เฮ็ดบ่ได้ดังใจ สูนอยู่แล้ว ก็เลยเดมาฮอดตัวนี้เลย มือตัวนั้นมันเลยบ่ได้จับปั๊บไปเลย มันเป็นสารสูน โมโหขึ้นมาก็จับถิ่มทวนเลย จริงบ่มีธรรม บ่ทันได้รู้จักหยัง แต่มีแล้ว แต่ว่ามีสิมีแนวใด แต่ว่าก็ยังว่ากันอยู่เนาะ คือสัตว์ ในวัฏจักรยังสั่นอยู่ แม่นอยู่เพิ่นว่า เอาก็คนมักเล่นไพ่ไฮโล บัดนี้มันผิดสัญญาเด้อ กูเฮ็ดจั่งใดเนาะ กูเอาใจเมียกูว่า เนี่ย แล้วไปซื้อเอาปูนโบกใหญ่ใหญ่แล้ว ทั้งสูงมาแม่งแบบฝากนี่ก็ปลาแล้ว บ่ได้กินเจ้าของคนเลย ทั้งหิวข้าว หิวพออดอยาก อดอยากจากการไฮโลมาเลย หิวเด้เนาะ เขาฝากอยู่ สิเถียงก็เถียงบ่ได้ แต่ว่ามีความผิดลึกลับไปอยู่ในหั่นน่ะ มันเลยใส่ นั่นคือความจริงนี่ว่าความจริง แต่ว่าเจ้าของบ่รู้เด้อว่าเจ้าของเป็นจั่งใด ความจริงที่เฮาบ่รู้ว่าเฮากำลังหลงหลายๆ อย่างที่เฮางมงายอยู่ในหั่น เพราะว่าเฮาบ่รู้ธรรมของพระพุทธเจ้า มันเป็นแนวนั้น เฮารู้เท่าทันมัน เทคนิคของมันอันสูงสุดก็คือการดับผัสสะ ผัสสะคือความรู้สึกทั้งหลายอันเกิดจากตา หู จมูก ลิ้น กาย ใจนี่แหละ ความดับสุดยอดก็คือดับตัวนี้ ถ้ารู้เท่าทันตัวนี้ได้ ภพชาติมันก็สั้นเข้า สั้นเข้า ดับผัสสะอันเกิดจากตา อย่าไปพยายามยินดีพอใจ หรือบ่ยินดีพอใจ ให้รู้เท่าทันก็คือ เป็นผู้มีสติระลึกถึงโทษของมัน โทษในการที่ยินดีพอใจเฮ็ดให้เฮาเวียนว่ายตายเกิด หาที่สุดที่ประมาณบ่ได้ โทษที่เฮ็ดให้เฮาคับแค้นใจ บ่พอใจเฮ็ดให้เฮาสู่นรกในทันทีทันที โทษของมันอันเกิดจากตา จากหู จมูก ของลิ้น กายของเฮาเอง ใจมันสิแยกแยะพิจารณา จิตกับใจเดียวกันน่ะ จิตก็คือผู้รู้ ผู้รู้กับจิตอันเดียวกันน่ะ เพียงแต่ว่าสิยึดหรือบ่ยึดเท่านั้นต่างหาก แยกแยะพิจารณา แยกคายออกมา สิว่างหรือบ่ว่าง ฉะนั้นพวกเฮาพยายามที่สิทรงอารมณ์ให้เป็นกุศลให้มากที่สุด ทรงฌานก็แม่น ฌานมันแปลว่าเพ่ง เฮาบ่ได้เอาตาไปกึ้งของไผดอก เอาใจ เข้าใจว่าอย่าทั้งหมด เข้าใจอยู่ค่ะ แต่ยังอยากเกิดนำผัวเจ้าอยู่บ่ บ่ เป็นจั่งซั้น เห็นบ่ ความตาย มันจะสิฮักลาวปานใดก็ซ่าง ลาวก็ตายปะเจ้าคือเก่าเนาะ แม่นอยู่ค่ะ บ่มีผู้ใดอยากให้ไผตายดอก ที่ความจริง มีแต่อยากให้จีรังยั่งยืนอยู่ตลอด นี่แหละ บางคนเฮามันฝืนธรรมชาติ มันเลยทุกข์ อนิจจังอยู่หน้า อนัตตาอยู่หลัง ทุกขังอยู่กลางเลย เลยเป็นอนิจจัง ทุกขัง อนัตตา เฮาแบกไว้ทั้งสองอย่างเลยครับ แบกความไม่เที่ยงแท้แน่นอน และแบกความไม่มีตัวตนไว้ มันเลยเป็นอนิจจัง ทุกขัง อนัตตา ถ้าเฮารู้เท่าทันทั้งสองอย่าง สิ่งนี้เกิด สิ่งนี้มี สิ่งนี้จึงมี คือสิ่งนี้ก็เกิดขึ้นเป็นธรรมดา มันก็ต้องดับเป็นธรรมดา เฮาก็บ่เข้าไปยึดมัน เฮาก็แค่รู้ว่า อันนี้ สิ่งนี้ควรทำ อันนี้ไม่ควรทำ สิ่งนี้เป็นประโยชน์ สิ่งนี้เป็นโทษ เป็นโทษไม่ควรทำ เป็นประโยชน์ควรทำ มันก็แค่นั้นนึง สุขทุกข์ก็อยู่ที่ความคิด ถูกผิดอยู่ที่การกระทำ ความยึดมั่น คนเฮาถ้าวางความคิดเป็น ความสุขมันก็เกิดขึ้นเอง หัดวางไปเรื่อยๆ คิดไปเรื่อยๆ วางไป วางไป มันจั่งสิขาดออกจากความรู้สึกดอก การปล่อยวางบ่แม่นปล่อยจากความคิดเด้ แต่ว่าก็ต้องอาศัยความคิดนั่นแหละ เป็นเครื่องนำซะก่อน อาศัยการคิดพิจารณาโยนิโสมนสิการ แยบคายเข้า แยบคายเข้า มันสิลงสู่ความรู้สึก เมื่อเข้าสู่ความรู้สึกของตนของตัวเฮาได้แล้ว การปล่อยวางมันปล่อยเองโดยบ่ต้องว่าปล่อย มันสิบ่มีความรู้สึกอะไรกับอารมณ์นั้นๆ เองดอก บ่มีความรู้สึก เว้าเทียบไปหลายอันหลายอย่าง ฟังมามากมานานแบบนี้เลย คือเฮาเห็นเสาไม้ เฮาก็เห็นมันซื่อๆ นี่ ตาเฮาเห็นอยู่เบิดทุกเสา แต่ว่าเฮาบ่คิดหยังกับมัน นั่นมันปล่อยวางแล้วเด้ คือเฮาบ่คิดหยังกับมัน เข้าใจบ่ยายบัวใส เฮาบ่คิดหยังกับมันเด้ นั่นมันปล่อยวางเด้ มันแปลว่าจั่งใด ปล่อยวาง มันแปลว่าจั่งใด นี่มันบอกบ่ได้เลย มันบอก ถ้าว่าบ่ปล่อยเสาอีกนิดหน่อย หม่องนั้นคือโกรธ หม่องคือกิ่ว แม่นบ่ แต่อันนี้เฮาบ่คิดหยังเลย นั่นแหละมันปล่อยวาง จั่งซั้น อันนี้คือเทียบให้มันเห็นง่าย แต่ว่าการเห็นบุคคลที่รักและที่เกลียด ที่มันปล่อยยากเนาะ เห็นจั่งใด โอ้ย ย่างตีปากมันอยู่ตลอดเนาะ ถ้าวางอารมณ์เป็นกลางได้ คือเฮาเห็นเสาไม้ มันก็สบายเท่านั้นแหละ มันเฮ็ดง่ายๆ มันดอก มันบ่ได้ยากดอก เจ้าว่าอย่าคำใด เข้าใจอยู่ติ เข้าใจคือน้ำคิดนั่นมันนั่นนี่อยู่ อยากให้ลืมไวๆ ดีที่สุด ลืมไว ถิ่มเร็ว ถิ่มอารมณ์ บ่ให้ไปคิดต่อเนื่องเลย หาลางคนขนาดฝันมาซื่อก็เอามาต่อเนื่อง 2 มื้อ 3 มื้อก็บ่เลิกบ่แล้วเด้ ภาษาฝันซื่อๆ เด้เนาะ มันก็จะว่า ฝันว่าจั่งซั้นจั่งซี้ อาทิตย์ใหม่ยังเว้าอยู่ฝันเก่าเลย ถ้าเฮาเกิดขึ้นจริง เฮายังบ่คิด ภาษาหยังกับฝัน เฮาบ่ได้หัวซาเด้ฝัน ของจริงเฮาเห็นกันอยู่เดี๋ยวนี้ เขาก็ยังบ่ได้คิดอิหยัง เห็นปุ๊บ เห็นปุ๊บ เห็นปุ๊บไป ก็แล้วไป แล้วไป นั่นแหละปล่อยวางเป็นซั่น มันบ่มีอารมณ์ความรู้สึกสิคิดหยังอีก บอกเอาแต่จุดมันเลยเด้ อิหยังก็ดี มันง่ายกว่าเนาะ คำว่านิพพานบ่แม่นตายแล้วจั่งได้เด้ ได้แต่บ่ทันตายเด้ พากันเข้าใจคำว่านิพพานหรือยังเด้ ได้แต่บ่ทันได้ตายพี้ หลายๆ คนยังเข้าใจว่า ผู้ที่ถึงนิพพานคือผู้ตาย โอ้ มันยังไกลอยู่ เพราะฉะนั้นพระพุทธเจ้าก็ตายพร้อมตัว เพิ่นถึงพอแฮงแล้ว เพิ่นจึงนำอันนี้ออกมาสอนเลย คือจั่งพระอรหันตสาวก หลวงตาบัวเฮาเนี่ย อายุ 20 กว่าปีเด้แล้วเพิ่นบรรลุนิพพานเนาะ 29 ปี เพิ่นบ่ได้แปลว่าตายแล้วเด้จั่งได้นิพพาน นิพพานบ่ได้แปลว่าคนตายเด้ กิเลสตายออกจากจิต บ่มีความรู้สึกในความอยากได้ ในสิ่งที่ตาเห็น หูได้ยิน ลิ้นได้รสชาติ จมูกได้กลิ่น กายสัมผัส บ่ได้มีความรู้สึกอิหยังกับมันแล้ว เข้าใจคำว่าความรู้สึกบ่ พวกเจ้าเข้าใจคำว่าความรู้สึก รู้สึกเครียด อึดอัด ขัดๆ รู้สึกปวด รู้ซังนั่น เห็นบ่ นั่นแหละคือความรู้สึกตัวนั้น แต่ว่าสำหรับเพิ่นบ่มีความรู้สึกในใจนั่นอีกแล้ว มีแต่ความรู้สึกทางกาย ถ้าขี้ยาขูใส่มือเพิ่นก็สิปั๊บ นั่นคือความรู้สึกทางกาย แต่ว่าใจเพิ่นบ่ต่อ คือเขามาด่าเพิ่นจั่งซี้ เพิ่นบ่ได้มีความรู้สึกว่าพอใจและไม่พอใจ บ่มี ก็เบิ่งซื่อๆ ก็รู้อยู่ว่าเขาด่า เขาก็ด่าว่า บักหัวโล้น มึงไปขอทาน มึงได้หยังมากินบ่ มึงก็คำว่าหัว กูก็หัวโล้นอีหลี อุ้มบาตรไป กูก็ไปขอทานอีหลี ก็เท่านั้นเองเนี่ย บ่ต่ออีกเด้ ส่ำนั้น จบเลย บ่มีความรู้สึกว่าเครียดซังหรือบ่เครียดซัง บ่มีเลย เป็นจั่งซั้น แต่พวกเฮามันเฮ็ดได้บ่ล่ะ นั่นแหละ มันอยู่ส่ำนี้หนึ่ง มันบ่ได้ไปอยู่ลึกล้ำ ต้องไปนั่งภาวนาเห็นผี เห็นเปรต เห็นเทวดา อินทร์พรหมอิหยังดอก นั่นเป็นของแถม จึงบอกว่าให้ทุกคนฝืนอดทนมา เมื่อถึงเวลามันสิเป็นนั่นน่ะ มันปิดบ่อยู่ดอกนา มันเป็นนา อันนี้นั่งปอกลงกูก็บ่เห็นโลด จักอีหยัง สาก็มาท้อขี้ดัง กิเลสตัณหาปานปลาท้องฟ้า ความเพียรของเพิ่นแค่ขี้ดังนี่ เล็บมือนี่ก็ยังบ่ถอด มันสิไปเห็นอีหยัง คืออีเตี้ย แต่ละมื้อตื่นขึ้นคิดแต่สิหาเงินอย่างเดียวเนาะ มานั่งภาวนาอยากเฮ็ดคือเขาโลด โอ้ย อีห่าเอ้ย ว่าอยู่ นั่งปอกลงคือบ่เห็น ท้อได้บ่ มึงลองตื่นขึ้นพุทโธอย่างเดียวจนว่าเฒ่านอนหลับบ่รู้ เอ้า มันสิไปไสวะ เนาะ อันนี้ตื่นขึ้นหาแต่เงินสิไปส่งผักผู้นั้น สิไปส่งผู้นี้ ฟ้าวคุณ ร่างกายเดียวนี่แยกนำเฮ็ดนั่นก็บ่ทัน เบิ่งดู จักสิปลูกผักตัวใหม่ จักสิหว่านผักกาหม่องหั่น จักสิเอาไปผักไปส่งหม่องหั่น เบิ่งดูธรรมดา มึงลองคิดแต่พุทโธคำเดียวกับ ลองเบิ่งแหมว่า บ่เกิน 7 มื้อมันก็ได้คือกัน เอาแหม เอามื้อละ 20 ชั่วโมงไป เหลือไว้ 4 ชั่วโมงไว้นอนหลับ เนาะ มันสิไปไสล่ะ นี่นั่งลงคราวเดียวนี่ ตั้งแต่มานั่งอยู่นี่มันก็ยังคิดฮอดเฮือนอยู่เนาะ มื้ออื่นพ่อใหญ่นายก็เฮ็ดให้แล้วดอก แล้วล่ะบ่ เออ เอามาซะ พ่อใหญ่นายกูก็เอามาใส่เด้ กูบ่ได้หักจักเม็ดเด้ กูเอามาใส่ กูอยากว่า กูบ่หักบ่แพงไผเด้ แต่ผู้ใดพอมีเฮ็ดอิหยังประโยชน์ได้ ก็เอามาใส่เด้ มานี่ก็บ่ว่าสิยอมหรือด่าคือเก่า เออ ขี้เกียจก็มา ขยันก็มา ให้ฝืนเอา ความพร้อมสำหรับการปฏิบัติธรรมบ่มีดอก เออ กิเลสมันบ่พาพร้อม ความอยากได้อยากดีอยากมีอยากเป็นบ่พาผู้ใดพร้อมก็แล้วกัน ตายปากเบิด ให้ฝืนมา ฝืนมา ทนมา บ่ซั้นเพิ่นสิว่าไว้บ่ เออ ขันติปรมังตโปติฏฐา เออ ขันติคือความอดทน เป็นเครื่องข่มกิเลส เป็นตบะอย่างยิ่ง เพื่อหนทางสู่พระนิพพาน ขันติปรมังตโปติฏฐา นิพพานังปรมังวัฏันติ พุทธานะหิ ปปาหิโต ปรูปคาติ สมโนโหติ เป็นเครื่องสงบระงับ สมโนคือสมณะ คือสงบระงับนั่นแหละ ปรังวิเหทยันโต อันนี้จังสัพพปาปัสสะอะกะระณัง กุสลัสสูปสัมปทา สจิตตปริโยทปนัง เอตังพุทธานะสาสนัง เออ จงทำจิตให้ขาวรอบ ก็เอิ้นว่าทรงอารมณ์อันเป็นกุศลที่สอนพวกเจ้าอยู่ซุมื้อซุมื้อ จงทำจิตให้ขาวรอบปลอดแล้วจากอกุศลทั้งปวง อย่าไปคิดในทางที่มันบ่ดี เออ คิดถึงพระพุทธเจ้ามั่ง คิดถึงพระธรรมคำสอนมั่ง คิดถึงพระพุทธรูปองค์นั้นองค์นี้มั่ง คิดอยากสร้างศาลา คิดอยากไปทานนั่น คิดอยากไปทำบุญนี่มั่ง วนอยู่อย่างนี้ นี่แหละเรียกว่าสจิตตปริโยทปนัง เอตังพุทธานะสาสนัง นี่เป็นคำสอนของพระพุทธเจ้าทุกพระองค์ ให้คิดวนแต่ในสิ่งที่เป็นกุศลนี่พอ มันสิไปไสวะ มันสิไปไส อันนี้พอแล้ว ตื่นขึ้นมาคิดไปหาเงินคนนั้นคนนี้ สิไปส่งผักนั่น กูสั่งอีห่าให้มันสิบ่ ว่า มันบ่อีเตี้ย บ้านมันให้กูมัด 15 มันให้กูมัด 12 ส่งแม่งอยู่บ่เลย มันวนอยู่ได้จังซี่ มันสิได้อีหยัง หาเลย แม่นบ่ล่ะ เข้าขากันเด้กับอีถ่อง แต่มันมาบ่ล่ะ รักดีนะ ยังส่งแม่มัน แต่ว่าได้อีห่าก็เลย เข้ากัน เข้ากัน อยู่ส่งแม่มันน่ะ กูว่ามึงน่ะ ว่าจังซี่แหละ ขายผักก็เลย อาจารย์ซอยแหน่ แต่ว่าเดี๋ยว โอ้ย กูไข้กูสิตายอยู่โรงพยาบาลนี่เลย กูไปขายผัก อีห่าเอ้ย ไม่ไหว เสือกขายได้เสยเลย ก็จะหัวก็ พวกที่บ้าน มีดห้างอันเดียวนึงมันก็คิดนำเดียว มันมานั่งภาวนาอยู่ กูลืมมีดไปใส่น้อเด้ ไปคิดพ้อ โอ้ย มีดตัวละ 15 บาท มันสละเท่านั้นแหละ มันสละบ่ขาดเลย แต่มีดซื่อๆ มีดอันจิ้มผักนั่นน่ะ มันยังไปคิดพ้อเลย โอ้ย ถิ่มมันเถิดนะ ก็ถามว่าแม่นบ่ แม่นเด้ เขาว่าเด้ เนี่ย ถิ่มแหน่ ภาษาจั่งซั้นซื่อๆ เลย อดเอา ขันติอดเอา เพื่อหยัง ก็ถิ่มกิเลสในจักหน่อยแหน่ มาแล้วก็ยังเอามันมานำอยู่ มีตู้ๆ ใส่สักกินจั่งซี้ มันก็ไปคิดพ้อ นี่มันบ่ธรรมดา นี่มันแหลมคมอีหยังนี่เลย ละเอียดถี่ยิบไปเลย เรื่องของกิเลสเนาะ เรื่องของธรรมะนี่ยาก ฉะนั้นจึงบอกว่าทุกคนมาฝึกมาหัดเอา ถ้าสิเว้าเรื่องการจตุนโลม แต่ละคนได้ถนัดชัดเจนครับ ยายคำแดงเราถนัดชัดเจนดีแล้ว ถือว่าเป็นผู้ชำนาญสอนหมู่ได้นี่ เอาเฉพาะจตุนโลม เอาเฉพาะทรงนั้นแหละ ผู้อื่นก็สิพอได้อยู่ดอก แต่ว่าสิ่งที่สำคัญคือการทำให้มาก ทำให้บ่อย ทำให้ชิน ทำให้เป็นดุจดังยา สิ่งที่ได้มันเกินนั้นก็แล้วกันนา เวลาคือเฮาสิตาย เฮาสิเห็นอานิสงส์ของมัน เห็นบ่ เป็นผู้มีสติทุกเมื่อ บ่ได้ตื่นเต้นกับการเจ็บปวด บ่ได้ตื่นเต้นกับการสิตายเด้ กลายเป็นว่าความตายนี่เย็นแล้วก็ดับสนิท ผู้ใดว่าอยากคืนมา บ่ได้อยากคืนมาจักเม็ดเด้ นั่น มันทางนี้ เดี๋ยวมันเกิดเหตุการณ์แล้วมันสิรู้ดอก อีขี้ร้ายมันไปไส อีขี้ร้ายบ่มาไปหาเลย บ่มาเนาะ เออ มันสินเนาะ มันก็มันสินจ้ะ เอา โอ้ พวกเขาปล่อยผีมา มันสิมาขัดของ มาขอส่วนบุญ อีผีมันก็เลย มันก็เห็นอานิสงส์ของมันบ่แฮงเลยเด้ล่ะ แม่นบ่ เอา คนเฮาสิตาย ในความคิดความรู้สึกนี่แล่นหาคนซ่อยเด้ แล่นหาไผก็บ่มีจักคนเลย เวิ้งว้างอยู่แต่ของผู้เดียว มีผู้ใดผู้หนึ่งบอกว่า เฮ็ดจั่งซี้เด้อนี่ จิตจับปั๊บทันทีเลย จับปั๊บ เฮ็ดนำโลด มันบ่มีหม่องเพิ่งอีกแล้วเด้ ถ้าบ่เพิ่งเจ้าของ เห็นบ่ เวลาจิตจับปั๊บ จิตมันเป็นอารมณ์เดียว มันเกิดแต่ความรู้สึกเดียว มันมีความหวังว่าอยากรอด อยากหายจากอาการเจ็บปวดเด้ นี่ความรู้สึกมัน มันก็หมุนเข้าสู่ภาพพระ มันก็ท่องว่าจั่งซี้เนี่ย ก็ท่องไป ท่องไป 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 ภาพพระก็เกิดขึ้นให้มันดีๆ เว้ย เป็นพระพุทธรูปแก้ว ว้าบขึ้นมาเลย นิ่งไปเลย เย็นไปเลยเด้นะ คือมันสงบดับไปเลย จังหวะขึ้นมามันเห็นของมัน จังหวะ ถ้าเฮาตั้งจิตเป็นอารมณ์เดียวได้ มันก็ได้คราวเดียว ก็คืออีเตี้ยเนี่ย มันมีแต่อยากเห็นคือเขา อยากเห็นคือเขา จักสิเห็นไปหยัง ยายลม บ่แม่น อัน ยายหอมลาวบ่ได้เห็นจักเทื่อเด้อ ลาวก็เห็นแต่หมากับแมวเท่านั้น ลาวก็ยังอยู่อยู่ ลาวก็ยังมาซุมื้อ อันก็เห็นแต่ผักกับอันแม่ค้า อันเขาสั่งผักผิดใจกันเนาะ เตี้ย จั่งซั้น ให้ใส่ใจจุดอุณาโลม แม่นเฮาสิเฮ็ดเวียกหยังก็ซ่าง ให้มันมึบๆๆๆอยู่ในหั่นแหละ ในความรู้สึก ในกายของไผของมันเอง สักวันหนึ่งมันสิเห็นผลเองดอก เฮาก็มาสะสมของเฮาไปเรื่อยๆ เรื่อยๆ เรื่อยๆ บ่เหลือ ปิดบ่อยู่ก็แล้วกัน เมื่อถึงเวลามาแล้ว นี่แหละที่เพิ่นว่า จิตของคนเวลาจนตรอกจนมุมมันสิแล่นหาที่พึ่ง มันมีหม่องพึ่งเดียว อันเฮ็ดที่เฮาชินไว้แล้วเนี่ยคือ มันสิแล่นเข้ามาหาอันนี้เอง เมื่อแล่นเข้ามาหาอันนี้เอง สติสิเกิดขึ้นบัดนี้ สติสิเกิดขึ้นอัตโนมัติ มันเกิดขึ้นแล้ว มันสิจดจ่อในทางที่สิไป เลือกเอาได้เลยเด้ เลือกเอาว่าสิไปเกิดหม่องใดหม่องใด ถ้าเป็นผู้มีสติแล้วมันเลือกได้ เนี่ย การปฏิบัติธรรมสูงสุดแล้ว เพิ่นก็มาลงสตินี่เอง เป็นผู้ระลึกได้ ระลึกได้ว่าเฮาสิไปไส แต่ว่าถ้าระลึกได้ว่า ความเกิด เกิดเป็นหยังก็ซ่าง ทุกข์ทั้งหมด คนรวยก็เฒ่าก็แก่ก็ป่วยก็ไข้ก็ฮ้อนก็หนาวก็พลัดพรากจากสิ่งที่รักคือกัน คนทุกข์ก็หนักกว่านั้นนะ ทั้งอดอยากลากอยากแค้น ก็เจ็บไข้ก็ป่วยคือกันนี่ ถ้าคิดได้ถึงสิ่งนี้นะ ก็จักสิอยากเกิดมาหยังอีกนี่ มันว่างกันแล้ว มันสิว่างของมันเอง นี่แหละสติ มันสิเป็นของมันเองดอกนา จั่งว่ามาสะสมไปเรื่อยๆ เมื่อสะสมแล้วก็ เฮาสิเห็นผลของเฮาเอง ในเวลาใดเวลาหนึ่งที่จนตรอกจนมุมคับขัน นี่แหละ จั่งว่าบุญตัวนี้ที่เฮาระลึกถึง มันสิแล่น มันจะมาหาเด้ บ่แม่นว่าสูนผู้นั้นด่าผู้นี้จนตายปั๊บแล้วบุญที่เฮ็ดไว้บ่แล่นมาซอยในบ่าว บ่แม่นแนวนั้นเด้ มันขึ้นอยู่กับเฮาสิแล่นไปหามันเอง ก็คือเฮาตื่นขึ้นก็คิดหาแต่เงิน ก็ยังคิดไปเอาเองเนาะ จั่งซั้น บุญเฮาก็ต้องคิดไปหาเอาเองคือกัน บาปกับบุญมันคนละกระเป๋ากัน อยู่ที่ว่าใจเฮาเป็นกลาง เฮาสิแล่นไปหาบาป มันแล่นไปหาบุญนั่นแหละ ตอนนี้คิดขึ้นแล้ว ไปหาบุญแล้ว ไผก็อยากเกิดสวรรค์ เทวดานางฟ้าเนาะ แต่ว่าในอารมณ์ที่สูนอยู่นะ มันสวรรค์หรือมันหยัง หรือมันเปรต มันผีนรกอิหยังกันเนี่ย เคยแย่งแดนสูนบ่ ผู้ใดก็เลย บ่มีจักเทื่อ บ่ได้ตั้งใจเนาะ มันจะสูนขึ้นโลด เห็นบ่ ปึ้งขึ้นโลด จั่งซั้น ฉะนั้นจึงมาฝึก ขี้เกียจก็ทำ ขยันก็ทำ มืดก็ได้บุญ สว่างก็ได้บุญ มันทั้งมีอยู่นี่แหละ อย่างน้อยๆ กายของเฮาก็บ่ไปด่าไผ บ่ไปฆ่าไผเด้ ตอนเนี่ยมันก็ได้สะสมกันไปจั่งซี้เรื่อยๆ บ่ได้อันหนึ่งก็ได้อันหนึ่ง ที่มาของบุญก็ 10 อย่างว่า ทาน ศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา เนี่ย นี่แหละทางของบุญ ทางของความสงบเย็น ตัวนี้ มันสิเป็นของมันดอกนา สักวันหนึ่ง อ่ะ สมาทาน สาธุ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา